އާދެ، އަޅުމެން ކުރިއަށް މިގެންދާ ހެނދުނު ހަނދާން މިއަދުގެ ޝޯގައި ހަމަ ވަރަށް ހިތްގައިމު ރީތި ލަވަތަކާ މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާ ކުރަމުންދާއިރު، އަޅުމެންގެ ރާއްޖެއަކީ ދެން ވަރަށް ރީތި ތަނެއް، ވަރަށް ޗާލު ތަނެއް. އަޅުމެން މި ވާހަކަ ދައްކާލާއިރު ފާހަގަކޮށްލަންޖެހޭ އަޅުމެންގެ ރާއްޖޭގެ ރީތިކަމަށް ހަމަ މި ފާހަގަކުރުމަށްޓަކާ ވަރަށް ހާއްސަ އެވޯޑެއް ދިނުމަށް މިހާރު، އެވޯޑް ތަކެއް ދިނުމަށް މިވަނީ ކަނޑައަޅާފަ، ޗާލު ދިވެހިރާއްޖެ އެވޯޑް. މި އެވޯޑަށް ހަމަ މި ހަ ކެޓަގަރީއަކުން ވާދަ ކުރެވޭނެ. ހަމަ އެކި އެކި ރަށްރަށް މި ކެޓަގަރީތަކުގަ ބައިވެރިވެ މިހާރު ވާދަކުރަމުންދާއިރު، ހެނދުނު ހަނދާން މި ޝޯގަ އަޅުމެން ހަމަ ޓޮޕް 10 ލީޑަ ބޯޑް ދައްކާލާއިރު ހަމަ އެންމެ ކުރީގަ އުޅޭ ރަށްތަކުގެ ވާހަކަ ހިއްސާ ކޮށްލަން. އެންމެ ރީތި ގޮނޑުދޮށާ، އެންމެ ރީތި މަންޒިލާ، އެންމެ މި އެކުވެރިކަމުގެ ގޮތުން އެންމެ ފާހަގަކޮށްލެވޭ ރަށާ، މިކަހަލަ ވަރަށް ބައިވަރު ކެޓަގަރީތަކަކާ އެކު ކުރިއަށް ދާއިރު، މި ޝޯ މެދުވެރިކޮށް އަޅުމެން މަސައްކަތް ކޮށްލާނެ ހަމަ ނޮމިނޭޝަންސް ތަކަށް މި ރަށްރަށަށް ހަމަ ގުޅާލާ އެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ ކެމްޕޭންތައް ކުރިއަށް ދާ ގޮތާ އެއްޗިހި. މި އަޅުމެން މިއަދުގެ މި ޝޯ މި ހާއްސަކޮށްލަނީ ހާއަލިފު އުތީމަށް. އުތީމަކީ ދެން އަޅުމެން މި ހަމަ އެންމެންވެސް މި ރާއްޖޭގެ ދެން ރަށަކަށް ދާން ބޭނުންވެއްޖެއްޔާ އެންމެ ގިނަ މީހުން ހަމަ ޝަހޫއަށް ހަމަ ގައިމުވެސް އެންމެ ގިނައިން އިވޭ އެއް ރަށުގެ ނަން މި ރަށަށް ވާނެ ހާއަލިފު އުތީމަށް. ވަރަށް ގިނަ ބަޔަކު ދާން ބޭނުންވާ ގޮއްސަ ހުރި އަދިވެސް ހަމަ ދާން ބޭނުންވާ އެއްފަހަރަށް ވިޔަސް ދެފަހަރަށް ވިޔަސް ތިން ފަހަރަށް ވިޔަސް ދާން ބޭނުންވާ ރަށެއް މި ރަށަކީ. އެމަ މި ރަށުގެ ހަމަ މި ޗާލު ދިވެހިރާއްޖެ މި ކެމްޕޭން ކުރިއަށް ދާ ގޮތުގެ މައުލޫމާތު ހޯދާލުމަށް އަޅުމެންނަށް ގުޅާލައިފަ މިވަނީ ހާއަލިފު އުތީމު ކައުންސިލްގެ ރައީސް އަބްދުﷲ ރަޝީދަށް. އައްސަލާމު ޢަލައިކުމް. ރަޝީދު، އަޅުގަނޑު އަޑު ލިބޭތޯ؟ އައްސަލާމު ޢަލައިކުމް. ރަޝީދު؟ އާދެ، އަޅުމެން ހަމަ މި ވާހަކަ. ވަޢަލައިކުމް ސަލާމް. އާދެ، އާދެ. ކޮބާ ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. އާދެ. މިހާރު ދެން ޗާލު ދިވެހިރާއްޖެ މި އެވޯޑްގެ ވާހަކަ ދައްކާލާ އިރު ހަމަ ހާއަލިފު އުތީމު ވެސް މިވަނީ ނޮމިނޭޓް ވެފަ. ކިހިނެއްތޯ ކެމްޕޭންގެ ކަންކަން ކުރިއަށް މިދަނީ؟ އަޅުގަނޑުމެން މި ތި ވިދާޅުވިހެން ފަސް ކެޓަގަރީއަކުން އަޅުގަނޑުމެން ވަނީ އުތީމު ވަނީ ނޮމިނޭޓް ވެފަ. ދެން އުތީމު ނޮމިނޭޓް ވެފަ ހުރި ދާއިރާތަކުން އަޅުގަނޑުމެން މިދަނީ އަޅުގަނޑުމެން ރަށުގެ ރައްޔިތުންނަށާ އަދި އަޅުގަނޑުމެންނަށް ހެޔޮއެދޭ ފަރާތްތަކަށް އަޅުގަނޑުމެން މި ސޯޝަލް މީޑިއާ ޒަރީއާއިން އެ މަސައްކަތް ކުރަމުން. އޭގެ އިތުރަށް އަދި އަޅުގަނޑުމެން ރަށު ފެންވަރުގެ ބައެއް ހަރަކާތްތައް ވެސް އެބަ ކުރިއަށް ގެންދަން. އޭގެ ތެރޭގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން ނޮމިނޭޓް ވެފަ ހުރި ދާއިރާތަކުގެ ތެރޭގަ މި ހުރީ އަޅުގަނޑުމެންނަށް ވަރަށް ގުޅޭ ދާއިރާތަކެއް. އޭގެ ތެރޭގަ މި އެންމެ މި ޔުނިޓީ މި ރަނގަޅު ރަށެއް ގޮތުގަ އަދި ހާއްސަކޮށް އެންމެ ރީތި ބީޗް އޮތް ރަށެއް ގޮތުގަ. އޭގެ އިތުރަށް މި އެންމެ ޒިޔާރަތްކުރާ ހަމަ ސަސްޓެއިނަބަލް ޓޫރިޒަމްގެ ގޮތުގަ ވެސް އަޅުގަނޑުމެން ރަށް މިވަނީ ނޮމިނޭޓް ވެފަ. ވަރަށް މުހިއްމު ދާއިރާތަކުން އަޅު ރަށާ ގުޅިފަހުރި ދާއިރާތަކެއް. އެހެންވީމަ އަޅުމެން ބޮޑަށް މި ބަލަނީ އަޅުމެންގެ މި ރަށަކީ މި ރާއްޖޭގަ އެންމެ ތާރީހީ އެއްރަށް. އެހެންވެ މި ރަށަކީ އަހަރަކު މިހާރުވެސް ލޯކަލީ މި އަހަރެއްގެ މައްޗަށް 30,000، 35,000 ވަރު މީހުން ޒިޔާރަތްކުރާ ރަށެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި އަޅުގަނޑު ގަބޫލުކުރަނީ މައިގަނޑު ވަރުގަދަ ކެމްޕޭނެއް އަޅުގަނޑުމެން ނުޖެއްސިޔަސް އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަލޮލަށް ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކަށް ދިވެހިރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ރަށް އުތީމު ފެންނާނެ. އުތީމުގައި މިއޮއް ގާތްގަނޑަކަށް 300، 400 ފޫޓުގެ ބޮޑެތި މި ފުޅާ ބޮޑު ބީޗެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގެ އެއްވެސް ރަށެއްގަ މިވަރުގެ ބޮޑު ބީޗެއް ނުއެއް އޮންނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މާބޮޑު ކެމްޕޭނުތަކެއް ނުކުރިޔަސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފަހަރުގަ މިހިރަ މި ނޮމިނޭޓް ވެފަ ހުރި މި ދާއިރާތަކުން އަޅުގަނޑުމެންނަށް މި އެވޯޑް ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ރަށު ރައްޔިތުން ވަރަށް ބޮޑަށް ގަބޫލުކުރޭ. އާދެ. ދެން އެންމެ ރީތި ގޮނޑުދޮށް މި ހަމަ ގައިމުވެސް ވަރަށް މި ވަރަށް ބުރަ މަސައްކަތުން ކަންނޭނގެ މި ކަހަލަ މި ނޮމިނޭޝަން ވެސް ލިބިގެން ދާނީ. މި ރަށް ހަމަ ރީތިކޮށް ބޭއްވުމަށް ނޫނީ ގޮނޑުދޮށް ރީތިކޮށް ބޭއްވުމަށްޓަކާ ކައުންސިލުން އިސް ނަގައި ރައްޔިތުންނާ ގުޅިގެން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އާއްމު އުސޫލުން ކުރައްވަމުން ގެންދަވަނީ؟ މި އަޅުގަނޑުމެން ރަށުގަ މި ގޮނޑުދޮށް މި ރީތިކޮށް ބޭއްވުމަށްޓަކާ އަޅުގަނޑުމެން ރަށުގެ ރައްޔިތުންގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ލިބޭ. އަޅުގަނޑުމެން ރަށުގަ މި ގޮނޑުދޮށަށް ކުނި އެޅުމާ އެކަންކަމަކީ ހަމަ ވަރަށް ހޭލުންތެރި މުޖުތަމައެއް އޮތް ރަށެއް އުތީމަކީ. މި އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ކޮންމެސް ރަށަކަށް އަޅުގަނޑުމެން ރަށަކީ ވެސް މި ބޭރު މީހުން ދިރިއުޅޭ ރަށަކަށް ވުމާއެކު ބައެއް ފަހަރަށް ބޭރު މީހުން ފަރާތުގެ ކަހަލަ ކަންކަން ފެނޭ. އެހެންނަމަވެސް ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ރަށަކީ މި ހަމަ މި ގަވާއިދުން މި އަޅުގަނޑު ރަށުގަ މި ކޮމިއުނިޓީ ސަޕޯޓު އާއެކު އޮންނަ އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ރަށުގަ މި ކައުންސިލުން ހަމަ އިސްވެ މި ރަށްތެރެ ރީތިކޮށް ބޭއްވުމަށް ހާއްސަކޮށް ބީޗް ސަރަހައްދާ ރަށުގެ އެކި އިޖްތިމާޢީ ސަރަހައްދުތައް ސާފުކޮށް ބޭއްވުމަށް 20 މުވައްޒަފުން އަޅުގަނޑުމެން ގެންގުޅޭ. އެބޭފުޅުން ހަފްތާއަކު ފަސް ދުވަހު މި 4 ގަޑިއިރު އެބޭފުޅުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާނެ މި ރީތިކޮށް ބާއްވަން. އެހެންވީމަ އަޅުގަނޑުމެން އޭގެ އިތުރަށް ތިބޭނެ ހަމަ ފަސް ފިރިހެން މުވައްޒަފުން މި ކުނި ނަގާ ސާފުކުރުމުގެ މަސައްކަތަށް ވެސް. އެހެންވީމަ މި އަޅުގަނޑުމެން ރަށަކީ މި ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ޒިޔާރަތްކުރާ ރަށަށް ފާއިތުވި މި މާޒީގަސް އަޅުގަނޑުމެން ކާބަފައިންނަކީ ވެސް މި ފަތިހު 5 ގަޑި ބައިން ފެށިގެން މި ހަމަ ގޭދޮށް ކުނިކަހާ މުޅި ސަރަހައްދު ކަހާ. އެހެންވީމަ އުތީމު އަބަދުވެސް ވަރަށް ސާފުކޮށް ނަލަކޮށް އޮންނަ ރަށެއް. އެހެންވެ، ކައުންސިލުން އަޅުގަނޑުމެން މި ނިޒާމުގެ 15 އަހަރު ވީއިރު އަޅުގަނޑުމެން ވެސް އެންމެ ބޮޑު ހޭދައެއްކޮށް، އެންމެ ބުރަކޮށް މަސައްކަތް މި ކުރަނީ މި ރަށް ރީތި ރަށެއް ގޮތުގަ ބާއްވަން. އެގޮތުން އަޅުގަނޑުމެން ރަށަކީ ވެސް މި މޫސުމީ ބަދަލުތަކުގަ ކޮންމެސް ވަރަކަށް މައްސަލަތަކެއް ހުރި ރަށަކަށް ވުމާއެކު، މި ބަނދަރު ހެދުމާ ގުޅިގެން ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އަޅުގަނޑުމެން ރަށަށް އައިސް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ރަށުން ފަސްގަނޑު ވަކިވެގެން ނުދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ރަށުގަ މިހާރު ގާތްގަނޑަކަށް ހަމަ މި 80%ގަ ވާހަކައަކީ ބީޗަކީ ވަރަށް ބޮޑު ފުޅާ ބީޗެއް. ހަމަ މި ދެ މޫސުމުގަސް ހުރިހާ މޫސުމެއްގަސް ވަރަށް ހިތްގައިމުކޮށް. ދެން އަޅުގަނޑުމެންނަށް ބީޗު ރީތިކޮށް ބޭއްވޭ އެންމެ ބޮޑު ސަބަބަކީ ރަށުގެ ރައްޔިތުންގެ އެއްބާރުލުން އެހީތެރިކަން ލިބޭތީ. މި ކުނި ނުފެންނާނެ ތިބޭފުޅުންނަށް، ވަރަށް ސާފު މި ހުދު ބީޗެއް ގޮތުގަ ފެންނާނެ މި ފޮޓޯތަކުން ވެސް ފަހުގެ މި ވީޑިއޯތަކުން ވެސް. އެހެންވީމަ މި އެއީ މި ރަށުގެ ރައްޔިތުންގެ އެއްބާރުލުމާ އެއްކޮށް އަޅުމެން މި ކަހާ ސާފުކުރުމާ މި ހުރިހާ ކަމެއް އަޅުމެންނަށް މި ރަށުގެ ރައްޔިތުންގެ އެހީތެރިކަމާ ކުރެވޭ ކުރެވުން އެއީ. ދެން މި ހޭލުންތެރި މުޖުތަމައެއް މި ރަށުގަ އޮތުން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބީޗު. ދެން އަނެއްކޮޅުން ރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުން ވެސް އަޅުމެންގެ އެ ރީތިކަން އެގޮތަށް ބާއްވަން ކޮށްދޭ މަސައްކަތަކީ ވެސް މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އިނގޭތޯ. ދެން މި ހަމަގައިމުވެސް މިފަދަ އެވޯޑަކަށް ނޮމިނޭޓް ވެގެން ދިޔުމުން ހަމަ ރައްޔިތުން ވެސް ވަރަށް އުފާވާނެ. ދެން މި ކައުންސިލް ރައީސްގެ ވާހަކަފުޅުން ވެސް ފާހަގަކުރައްވާފަ ހަމަ ރަށުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން އެދަނީ. ކިހިނެއްތޯ ޝުއޫރުތައް ހުރީ ރަށުގަ ދިރިއުޅުއްވާ ފަރާތްތަކާ އަދި ރަށުގަ ދިރިނޫޅުނަސް ހަމަ އެހެން ހިސާބުތަކުގަވެސް ރަށުގެ ރައްޔިތުންގެ ޝުއޫރުތައް ހުރީ ކިހިނެއްތޯ؟ މި އުތީމަކީ އަބަދުވެސް ވަރަށް އެއްބައިވަންތަ އެކުވެރި ރަށެއް. އެހެންވީމަ އުތީމު ރައްޔިތުން މި އުތީމަކީ މިހާރު އާބާދީ ގޮތުން މި 1024 މީހުން ދިރިއުޅޭ ރަށެއް. އެކަމު ރަށުގަ މި ދިރިއުޅެނީ މި ގާތްގަނޑަކަށް މި 650 600 ދޭތެރޭގަ އަދަދެއްގެ މީހުން. ރަށުގަ ދިރިނޫޅޭ ފަރާތްތަކުން ވެސް އުތީމު ދެކެ ވަރަށް ލޯބިވާނެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާނެ ގޮތުގަ އުތީމަށް ލިބޭ ކޮންމެ ފަހުރާ ޝަރަފަކީ މި އުތީމުގެ ރައްޔިތުންނަށް ލިބޭ ޝަރަފަކަށް ވާތީވެ، ރަށުން ބޭރު އުޅޭ ފަރާތްތަކުން ވެސް ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދެއްވާ އަޅުގަނޑުމެން މި ކައުންސިލުން މިކުރާ މިފަދަ މަސައްކަތްތަކުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އުތީމު އަދި ހަމަ ޓީމެއް ގޮތުގަ މިކަން ހާސިލު ކުރުމަށްޓަކާ ކުރެވޭ ހުރިހާ މަސައްކަތެއްގަ އަޅުގަނޑު ގަބޫލުކުރަނީ ހުރިހާ ރައްޔިތުންނާ އަދި އުތީމަށް މި ލޯބިކުރާ، އުތީމު ލޯބިކުރާ ފަރާތްތަކުން އަޅުގަނޑުމެން މި ކަން ކާމިޔާބު ކޮށްދިނުމަށް މި ހާއްސަކޮށް ޕީއެސްއެމް އަނެއް މީގެ ވޯޓު ދިނުމުގެ މަސައްކަތްތައް ކޮށްދެވުމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު އެދުމެއް. އެ ސަޕޯޓް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އުތީމު ރައްޔިތުން ފަރާތުން އަދި ރަށަށް ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީތެރިކަމާއެކު އަޅުގަނޑުމެންނަށް ހާސިލް ވެގެންދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން އިނގޭތޯ. ދެން މި ހަމަގައިމުވެސް މި ލޯކަލް ޓޫރިޒަމް އަދި ހަމަ އެހެންނޫންވެސް ހަމަ ފަތުރުވެރިން ވެސް ޒިޔާރަތްކުރާ، ވަރަށް ގިނައިން ޒިޔާރަތްކުރާ ރަށެއް ހާއަލިފު އުތީމަކީ. ދެން ކުރިންވެސް ޝައުފް ފާހަގަކޮށްލި ގޮތަށް ހަމަ ބަކެޓް ލިސްޓުގަ ކޮންމެ މީހެއްގެ ވެސް އިންނާނެ ހަމަ އުތީމަށް އެއްފަހަރު ނަމަވެސް ދާން ބޭނުމޭ އެހެން ބުނާ. ދެން ޝައުފް ވެސް ދިޔައިން ހަމަ ޕްރޮގްރާމެއް ނަގަން ވެސް ދިޔައިން. އެގޮތަށް ގޮސް އުޅުނަސް ހަމަ ފާހަގަވި އެއްކަންތައް ރައީސްގެ ވާހަކަފުޅުން ވެސް ތި ފާހަގަކުރެއްވި ހަމަ ވަރަށް އެއްބައިވަންތަ ވަރަށް އެކުވެރި މި ކޮމިއުނިޓީއެކޭ ހާއަލިފު އުތީމު. އަނެއްކާ ވަރަށް ސާފު ތާހިރުކޮށް ހަމަ މުޅި ރަށް މި ޝައުފަށްވެސް ހަމަ ފެންނަ ހަމަ ވަރަށް ފަތިހު ފަތިހާ ހޭލައިގެން މި ހަމަ ކުނި ކަހަން ނުކުމެ ހަމަ ރަށުގެ މި ހަމަ ދުވަސްވީ ފަރާތްތަކާ ޒުވާނުން ވެސް ހަމަ ވަރަށް ފަހުރުވެރިކަމާ އެކީގަ ހަމަ މި މައުލޫމާތުތައް ހަމަ ތާރީހު ވަރަށް މުއްސަނދި ކަން ފާހަގަކުރައްވާފަ މި އިނީ. އަޅުމެންނަށްވެސް އެނގޭ ހަމަ ތާރީހުގެ މައުލޫމާތުތައް ހަމަ ނޭނގޭ މީހަކު ވަރަށް މަދު ރަށުގަ އުޅުއްވާ ފަރާތެއް ވެއްޖެ ކަމަށް ވާނަމަ، މި ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކައުންސިލްގެ ފަރާތުން މި އެއްބައިވަންތަކަން އާލާ ކުރުމަށް މި ކުރައްވާ މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދުވެސް ރާއްޖޭގެ ރަށްތަކުން މި ނުފެންނާނެ އަޅުމެން މި ކުރީ ޒަމާނުގަ އަޅުމެން ރަށުގަ މި ރައްޔިތުން މި އެކި ކަންކަމުގަ ގޮވާލީމަ ނުކުންނަ ގޮތް. މިއަދު މި މިސާލަކަށް މިހާރު ލާމަރުކަޒީ ނިޒާމަށް 15 އަހަރު ވެގެންދިޔައިރު ރައްޔިތުން ތެރެއިން އަޅުމެންނަށް އަދިވެސް މި ރަށުގަ ހިފެހެއްޓޭ ކަމެއް އެއީ މި އަޅުމެން ކައުންސިލުން ގޮވާލީމަ ރައްޔިތުން ނުކުމެ މަސައްކަތް ކުރުން. ދެން ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ފިރިހެން ބޭފުޅުންނަށް ވުރެ ވެސް ބޮޑަށް އަންހެން ބޭފުޅުން، އަންހެން ކަނބަލުން އުތީމުގަ ވަރަށް ބޮޑަށް މި ހާއްސަކޮށް ގައުމީ ކަހަލަ އިވެންޓުތައް ބާއްވާއިރު ވެސް މި ގޮވާލީމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ނުކުންނާނެ މިއަދުވެސް މަސައްކަތަށް. ހާއްސަކޮށް މި ރަށުތެރެ ސާފުކުރުމުގެ ކަންތައްތަކު މި ކުރަންޖެހޭ މަސައްކަތްތަކު ހަމަ ވަރަށް ބައިވަރު އަދަދެއްގެ މީހުން ނުކުމެ މި ގުޅިގެން ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރާ ކުރުން އެއީ އަސްލުގަ. ދެން އެކަން މެއިންޓެނެންސް ކުރަން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އެކަލަ ރައްޔިތުން މި ބައިވެރިކޮށްގެން އަޅުމެން ކަންތައްތައް ރާވަން. ހާއްސަކޮށް މި ނިމިދިޔަ ގައުމީގަސް އަޅުމެން ހަމަ މި ވަރަށް ގިނަ އަދަދެއްގެ މި ގާތްގަނޑަކަށް 60 މަސް ދުވަސް ވަންދެން އަޅުމެން ފިރިހެން ހުރިހާ ފިރިހެނުން ކަހަލަ ގޮތަކަށް ހެނދުނު 8ކުން މި ހަވީރު މި 6ކަށް މަސައްކަތް ކުރީ މި 60 މަސް ދުވަސް ވަންދެން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރަށެއްގެ ރައްޔިތުން މި އާއްމުކޮށް ކުރާ މަސައްކަތް ހުއްޓާލާފަ ރަށުގެ އުމްރާނީ ތަރައްގީއަށް މަސައްކަތް ކުރުމުގެ މި މިސާލެއް އިނގޭތޯ. އާދެ. މި އޭގެ އިތުރަށް ހަމަ ކަނބަލުން ވެސް އަޅުގަނޑު މި ދެންނެވިހެން ހަމަ މި އަޅުމެން ހަމަ މަސައްކަތަކަށް ގޮވާލާ ކޮންމެ ގޮވާލުމަކަށް ހަމަ ވަރަށް ބޮޑަށް އިޖާބަ ދެއްވައިގެން ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރާ ކުރުން ހަމަ މި އެފަދަ ދެވަނައެއް ނެތް ނަމޫނާ ރަށެއް އުތީމަކީ. އާދެ. އެކަން ސާބިތުވާން ހަމަ ތިބޭފުޅުން ހަމަ އެންމެ އެއްބައިވަންތަ ރަށުގެ ނޮމިނޭޝަން ވެސް ހަމަ ލިބިފަ މިވަނީ. ދެން އެންމެ ފަހު ސުވާލެއް ގޮތުން ހަމަ އަޅުން ދަންނަވާލަން މި ކީކޭ ކޮންކަހަލަ މެސެޖެއްތޯ މި ރަށުގެ ރައްޔިތުންނަށާ ރަށަށް ޒިޔާރަތް ކުރައްވާ ފަރާތްތަކަށް ދެއްވަން ބޭނުންފުޅުވަނީ؟ މި އަޅުގަނޑުމެން ކައުންސިލުން މިދަނީ އުތީމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު، މި އުތީމަކީ ބޮޑުތަކުރުފާނު އުފަން ރަށަށް ވުމާއެކު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ނިޢުމަތެއް ލިބިފައިވާ ރަށެއް. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ގަނޑުވަރު މިއަދު ހުރުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު އެންމެ ބޮޑު ނިޢުމަތް. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ މި އަނެއް ގަނޑުވަރު ބަލާލަން ނޫނަސް މިއަދު އުތީމަށް ޒިޔާރަތް ކުރަން ޖެހޭ ކަން، ޖެހޭ ސަބަބުތަކެއް އަޅުގަނޑުމެން މިދަނީ ކައުންސިލުން މި އަނެއް އާއްމުކުރަމުން. އެގޮތުން އުތީމަކީ ތިދެންނެވިހެން އެންމެ ރީތި ބީޗު އޮތް ރަށް. މި ފަތުރުވެރިކަމަށް މިހާރު ހަމަ ފައްކާވެފައި ރަށެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ގެސްޓް ހައުސްތައް އެބަ މި ތައްޔާރު ކުރެވޭ. އޭގެ އިތުރަށް ހަމަ މި މިއަދުވެސް އުމްރާނީ ގޮތުން ހަމަ ފުއްދުންތެރި ރަށަކަށް ވުމާއެކު އަޅުގަނޑުމެން ރަށުން ހަމަ މި ރޫމް އެވޭލަބަލް. އެހެންވެ ރަށަށް ޒިޔާރަތް ކުރާ ފަރާތްތަކަށް ވަރަށް ފަހި ފުރުސަތެއް އޮތް ރަށެއް ގޮތުގަ މި ވަރަށް ހިތްގައިމު މި ޔުނިކް ރަށެއް، ރާއްޖެތެރޭ ރަށެއް ބަލާލުމުގެ ފުރުސަތު މިތަނުން އަޅުގަނޑުމެން މިހާރު ވަނީ ކައުންސިލުން ފަށާފަ. ރަށު ޓުއާގެ ނަމުގަ އަޅުގަނޑުމެން ފުރަތަމަ މި އެކަން އަޅުގަނޑުމެން މި މަނަފަރު ރިސޯޓު މި ޓީމް 18 ގެސްޓުން ގެނެސްގެން އަޅުގަނޑުމެން މިހާރު އޭގެ ނަފާވެރިކަން ހޯދަމުން މިދަނީ. އެހެން އަޅުގަނޑުމެން އެދުމަކީ އުތީމަށް ހަމަ ޒިޔާރަތް ކުރަން ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް އެ ފުރުސަތު އޮތް ވާހަކަ. އަދި އެ ކައުންސިލުން އަޅުގަނޑުމެން އިސްވެ މި ކަންކަން އިންތިޒާމް ކޮށްދިނުމުގެ މަސައްކަތް ކުރާނެ ވާހަކަ. ރަށު ރައްޔިތުން ތިބީ އެބޭފުޅުންނަށް މަރުހަބާ ކިޔަން ތައްޔާރަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ނޮމިނޭޓް ވެފައި ފަސް ދާއިރާއިން މި އުތީމަށް ހުރިހާ ބޭފުޅުން ވެސް ވޯޓު ދެއްވައިގެން އުތީމަށް މި ޝަރަފާ ފަހުރު ހޯދަދިނުމަށް މަސައްކަތް ކޮށްދިނުމަކީ އުތީމު ރައްޔިތުން ކިބައިން އަޅުގަނޑު އެދޭ އެދުން. އަދި އުތީމަށް ހެޔޮއެދިވަޑައިގަންނަވާ ހުރިހާ މި ދިވެހި ލޯބިވެތި ރައްޔިތުން ކިބައިން އަޅުގަނޑު އެދޭ އެދުމަކީ އަޅުގަނޑުމެންނަށް މި ނޮމިނޭޓް ވެފައި ފަސް ދާއިރާއިން މި އެވޯޑް ލިބޭނެ މި މަގަށް މަސައްކަތް ކޮށްދިނުމަކީ މިއަދު އުތީމު ބަސް ބުނަން ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ އެންމެ ބޮޑު އެދުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުމެންގެ ހަމަ އުއްމީދަކީ ހަމަ މި އެވޯޑް ހަފްލާއިން ހަމަ ކާމިޔާބީ ލިބިގެން ދިޔުން. ޝުކުރިއްޔާ އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހިއްސާކޮށްލަދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިކޮޅުން ވެސް އިނގޭތޯ.